మీకు కంప్యూటర్ అంటే భయమా? కీబోర్డ్ చూస్తున్నప్పుడు ఎక్కడ మొదలు పెట్టాలో తెలియడం లేదా? అయితే ఈ ఛానల్ మీకోసమే. ఈ వామ్మా కంప్యూటర్ స్కిల్స్ యూట్యూబ్ ఛానల్ కి మీ అందరికి కూడా స్వాగతం. రండి, ఇక్కడి నుంచైనా మనం మనకు తెలియని విషయాలని తెలుసుకుని నేర్చుకునే ప్రయత్నం చేద్దాం. ఈ ఛానల్ ద్వారా కంప్యూటర్ గురించి లేదా డెస్క్టాప్ గురించి భయం లేకుండా సింపుల్ గా ప్రాక్టికల్ గా నేర్చుకుందాం. దానికి సంబంధించిన వీడియోలు ఇంకా స్టెప్ బై స్టెప్ రాబోతున్నాయి. చాలా మందిని నేను చూసాను, ఏంటంటే ల్యాప్టాప్ కొనుక్కోవాలంటది, డెస్క్టాప్ కొనుక్కోవాలంటది, కానీ కొనుక్కున్న తర్వాత వాటికి ఎలా యూజ్ చేయాలో కూడా తెలియదు. కొంతమంది ఓన్లీ గూగుల్ బ్రౌజర్ మాత్రమే వాడతారు, ల్యాప్టాప్ లో కానీ డెస్క్టాప్ లో కానీ కంప్యూటర్ గురించి తెలియదు కదా. అలాంటి వాళ్ళకి కూడా మనం అసలు బేసిక్స్ నుంచి ఎక్కడ ఎలా ఉపయోగపడతాయి, ఎలా ఉపయోగించుకోవచ్చు, అసలు ముందుగా మనం కంప్యూటర్ ని హ్యాండిల్ చేయాలంటే ఏం తెలుసుకోవాలి, ఏం నేర్చుకోవాలి, మనకి ఏం వచ్చి ఉండాలి, ఇలా మనకి స్టెప్ బై స్టెప్ చెప్పడం జరుగుతుంది. అంతేకాకుండా చాలా మంది కంప్యూటర్ కొనాలని కొంతమంది అనుకుంటారు, మరి కొంతమంది నాకు ఏం వచ్చినా కంప్యూటర్ కొనాలని అనుకుంటారు కదా. ఇవన్నీ సందేహాలు ఎందుకు? మీరు కంప్యూటర్ ఉన్నా లేదా కొనబోతున్నా మీకు కంప్యూటర్ గురించి ఎంతో కొంత నాలెడ్జ్ పొందుతారు ఈ ఛానల్ ద్వారా. అది ల్యాప్టాప్ అయినా డెస్క్టాప్ అయినా. ఈ ఛానల్లో ఏంటంటే అసలు బేసిక్స్ నుంచి చెప్పడం జరుగుతుంది. అసలు మనం కీబోర్డ్ గురించి కానీ, కీబోర్డ్ టైపింగ్ గురించి కానీ, ఎంఎస్ ఎక్సెల్ గాని, ఎంఎస్ వర్డ్ గాని, పవర్ పాయింట్ గాని, అలాగే గూగుల్ వర్క్ స్పేస్, గూగుల్ కి సంబంధించినటువంటి టూల్స్ ఉంటాయి, ఆ టూల్స్ గురించి గాని, అంటే ఇప్పుడు ఎంఎస్ ఆఫీస్ ఎలాగైతే వర్క్ షాప్ ఉందో అదే వర్క్ బుక్, అలాగే ఇప్పుడు మనకి గూగుల్ కి సంబంధించిన కూడా కొన్ని వర్క్ స్పేసెస్ ఉంటాయి, వాటి గురించి కూడా తెలుసుకుందాం. ఈ ఛానల్ ఎవరికంటే మెయిన్ గా ఎగ్జాంపుల్ ఏంటంటే ఎవరైతే ల్యాప్టాప్ గురించి కానీ కంప్యూటర్ గురించి ఎవరైతే తెలుసుకోవాలనుకుంటారో వాళ్ళకి ఈ ఛానల్ ఉపయోగపడుతుంది. మీకు కంప్యూటర్ ఉన్నా లేదా రేపొద్దున్న మీరు కంప్యూటర్ యూజ్ చేయాలనుకుంటున్నా ఉపయోగపడుతుంది. అంటే ఇప్పుడు కంప్యూటర్ గురించి మీరు తెలుసుకుంటే రేపొద్దున మీరు కంప్యూటర్ కొనుక్కున్న తర్వాత యూజ్ చేసుకోవడం కూడా సింపుల్ గా ఉంటుంది. అసలు కంప్యూటర్ లేకముందు మనం కీబోర్డ్ గురించి టైపింగ్ ఎలా చేయాలో కూడా ఈ ఛానల్లో చెప్పడం జరుగుతుంది. ఇప్పుడే ఈ ఛానల్ ని లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరింత మందికి ఎవరైతే కంప్యూటర్ గురించి నేర్చుకోవాలనుకుంటున్నారో వాళ్ళందరికి కూడా ఈ ఛానల్ ని షేర్ చేయండి. ఎందుకంటే మీకు ప్రతి వారం ఒక ప్రాక్టికల్ గా వీడియో రాబోతుంది. మొదటగా ఈ ఛానల్లో ఏని గురించి రాబోతుందంటే కీబోర్డ్ గురించి. ఎందుకంటే అందరి దగ్గర కూడా ల్యాప్టాప్లు డెస్క్టాప్లు ఉండవు కదా, కానీ కనీసం మినిమం కీబోర్డ్ అయితే కొనుగోలు చేయగలుగుతారు, కీబోర్డ్ అయితే వాళ్ళ దగ్గర ఉంచుకోగలుగుతారు, ఆ క్యాపబిలిటీ ఉంది ప్రతి ఒక్కరికి కూడా. కానీ అందరూ ల్యాప్టాప్ ని డెస్క్టాప్ ని మనం మొదటగానే కొనుగోలు చేసు, అందరి దగ్గర కూడా ల్యాప్టాప్ డెస్క్టాప్లు ఉండవు కదా. కానీ ల్యాప్టాప్ డెస్క్టాప్ లేకుండా కంప్యూటర్ యొక్క కీబోర్డ్ టైపింగ్ ఎలా నేర్చుకోవాలో మనం ఈ యొక్క కీబోర్డ్ ద్వారా చెప్తాం. ఏముండాలంటే జస్ట్ కీబోర్డు, మొబైల్ ఫోన్, దానికి సంబంధించిన ఒక అడాప్టర్, దానికి సంబంధించిన వీడియో నెక్స్ట్ వీక్ లో రాబోతుంది. నెక్స్ట్ వీక్ నుంచి మనం ఒక సీరియస్ లాగా కంప్యూటర్ డెస్క్టాప్ లేకుండా కీబోర్డ్ టైపింగ్ ఎలా చేసుకోవాలో తెలుసుకోబోతున్నాం. మరెందుకు ఈ ఛానల్ సబ్స్క్రైబ్ చేయండి, మర్చిపోవద్దు.